ఏంటి? సరదాగా చేసిన ఒక్క బ్యాచ్‌కి ఇన్ని ఆర్డర్సా? హాయ్! వెల్కమ్ టు మెమరీ నెస్ట్. హానెస్ట్‌లీ సరదాగా మా మామయ్య గారికి ఒక్క బ్యాచ్ డిజైన్ చేస్తే ఈ లెవెల్‌లో రెస్పాన్స్ వస్తుందని అస్సలు అనుకోలేదు. ఫస్ట్ ఆర్డర్ 6 బ్యాచెస్, నెక్స్ట్ 4, తర్వాత 5, దెన్ 3, టోటల్లీ 18 ఆర్డర్స్ చేశాము ఈ 2 డేస్‌లో. అండ్ ద లిస్ట్ జస్ట్ గోస్ ఆన్ అండ్ ఆన్. డైలీ ఆర్డర్స్ వస్తున్నాయి. పీపుల్ ఆర్ లవింగ్ ఇట్ అండ్ ప్లేసింగ్ ఆర్డర్స్ కంటిన్యూయస్‌లీ. యాక్చువల్లీ బిజినెస్ స్టార్ట్ చేసేటప్పుడు నేను ఎక్స్‌పెక్ట్ చేయలేదు. బట్ ఇప్పుడు నా ఎక్స్‌పెక్టేషన్స్‌కి మించి ఆర్డర్స్ రావడం సూపర్ హ్యాపీ ఫీలింగ్. ఈ జర్నీలో మిమ్మల్ని కూడా కలుపుకోవాలనిపిస్తుంది. సో మీ మెమరీస్ ని మా వర్క్ లో పర్మనెంట్ గా చూసుకోవాలనుకుంటే జస్ట్ డిఎం us. We will make it special for you. Thank you for watching. Follow for more.